네, 해당 장비는 외부 자동용 블라스팅 기기고요. 스틸 그릿이 이 노즐을 통해서 고압으로 분출됩니다. 그 후에 이제 타워 외부를 자동으로 전처리하게끔 하는 장비거든요. 주로 이뤄지는 숏 블래스트 공정은 강철볼을 사용해 철판 표면에 생긴 이물질을 제거하는 부식 방지 작업. 페인트로 진행하던 기존의 철판 표면 처리 방식보다 획기적으로 품질이 향상되는데, 풍력 발전기의 주요 구성품 중에서 단일 아이템으로는 원가 비중이 가장 높은 풍력 타워. 때문에 직원들은 품질 이슈가 발생하는 것을 가장 경계하고 있다. 이들은 국내 최초로 풍력타워 자체 생산 체제를 구축한 뒤 꾸준히 국산 풍력타워의 고품질화를 선도하고 있다. 철 표면에 붙어 있는 녹이나 밀스케일이나 기타 이물질을 제거하는 탈피하는 작업을 하는 공정입니다. 여기가. 그래서 여기에 기타 이물질을 도장하기 전에 깨끗하게 이물질을 제거하고 도장하기 직전 공정 도장 전처리 작업장입니다. 도장은 작업 요건을 완벽히 통제한 공간에서 진행하여 날씨에 따른 리스크를 낮춘다. 장기 제작이기 때문에 작은 변수도 놓치지 않아야 납품 일정에 차질이 없다. 여기 이제 뭐라면 도장장 안에 온습도를 체크할 수 있는 디지털 온습도 게이지입니다. 도장장 안에 온도, 습도, 도장을 할 수 있는 조건이 되느냐 안 되느냐. 그 다음에 여기에 있는 보면은 요 철판 온도 게이지라고 따로 또 부착되어 있는데 해가지고 이 전송을 해가지고 디지털로 전송이 돼가 저희들이 메일로 확인할 수 있도록 그렇게 만들어지는 게 디지털 온습도 게이지로 이렇게 되어 있습니다. 온도와 습도에 민감한 페인트의 특성까지 고려해 운영하는 디지털 항온 항습 시스템. 이러한 노력들은 추후 반영구적으로 사용해야 하는 풍력타워의 유지보수 작업과 긴밀한 연관이 있는데, 도색의 구착성과 도막 두께, 외관 결함 등을 엄격히 검사하여 풍력 발전기의 효율성과 안정성을 높이고 있다. 타워 자체가 유동체이기 때문에 설치하고 난 다음에 움직였을 때 과도막 같은 경우에는 혹시나 크랙이 갈 여지가 있고, 저도막일 경우에는 페인트의 부식이라든지 그런 결함은 소소하게 발생할 수 있지 않겠느냐. 그렇기 때문에 이제 이렇게 타이트하게 관리를 하고 있는 중입니다. 풍력타워는 발주사마다 설치 공간과 운용 방식에 뚜렷한 특징이 있기 때문에 공정 단계별 정밀 검사를 통과해야 하는데, 한번 고장이 나면 대응이 어렵고 수리 기간 동안 막대한 운영 손실이 발생한다. 그 타워의 높이가 또 90m, 100m 되는데 거기에 바람이 많이 불고 하는 장소에서 보수 작업이 어렵습니다. 90m 그 고소에서 페인트를 보수한다는 게 보통 일이 아니거든요. 굉장히 위험한 일이고, 또 이제 장비가 90m까지 올려갈 수 있는 장비가 있어야 되고, 바람이 불면 또 장비가 무너집니다. 바람이 불지 않나를 택해서 해야 되고, 그런 있기 때문에 무엇보다도 가장 중요한 거는 이제 부식이 일어나지 않게끔 도장 작업을 하는 게 가장 중요하고, 그 민주타워에 표면 처리를 한다든가, 그다음 도장하는 공정마다 한 공정마다 다 중요하게 생각하고 품질 관리해야만이 그게 가능합니다. 직경 6m에 달하는 타워를 제작했던 경험을 살려 올해는 국내 첫 해상 타워를 제작하고 있는 이들. 우리나라 신재생에너지 산업을 주도하는 풍력타워의 대표 주자답게 매년 미국과 유럽, 캐나다 등으로 수출 중인데, 최근 육상 풍력 발전 설비의 신규 설치 규모가 매년 20%씩 증가하는 미국의 성장세에 힘입어 제2의 전성기를 맞이했다. 포항이라는 바로 천혜 이런 항구 도시를 끼고 있기 때문에 그런 그 지리적인 그 여건, 거기에 따라서 우리나라 조선 산업의 그 세계 1등 가는 조선 산업의 어떤 용접 기술이라든지 그런 그 삼박자가 다 잘 갖춰져 있기 때문에 그것이 아마 경쟁력이 아닐까 이렇게 저는 생각을 합니다.